आपके सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। গোৱালপাৰা জিলাৰ লক্ষীপুৰ বনাঞ্চলৰ অন্তৰ্গত নলবাৰী সংৰক্ষিত বনাঞ্চলত আজি বৃহৎ উচ্ছেদ অভিযান আৰম্ভ হৈছে। সংৰক্ষিত বনাঞ্চলৰ 1,000 বিঘা ভূমিৰ প্ৰায় 500 বিঘা ভূমি অবৈধভাৱে বেদখলকাৰী কবলত পৰিছে। অবৈধভাৱে ঘৰ নিৰ্মাণ কৰি বেদখলকাৰীয়ে দীৰ্ঘদিন ধৰি বাস কৰি আহিছে। বৃহৎ আৰক্ষী চি আৰ পি এফ বাহিনীৰ দল লগত লৈ বন বিভাগৰ সহযোগত প্ৰশাসনৰ এই উচ্ছেদ অভিযান চলিছে। অৱশ্যে উচ্ছেদৰ পূৰ্বে ঘৰ দুৱাৰ ভাঙি ইতিমধ্যে একাংশ লোক সেই স্থান ত্যাগ কৰিছে। লক্ষীপুৰ বনাঞ্চলৰ অন্তৰ্গত নলবাৰী সংৰক্ষিত বনাঞ্চলত প্ৰশাসনৰ উচ্ছেদ অভিযান প্ৰায় 10খনকৈ 100 ভিতৰত আহি পেলাই ইতিমধ্যে সাজু হৈছে। নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শক দেখুৱাই আছোঁ, কিয়নো 1,000 বিঘা মাটি, প্ৰায় 500 বিঘা মাটি ইতিমধ্যে বেদখলকাৰীৰ কবলত পৰিছিল, আৰু এই 500 বিঘা মাটি বেদখলমুক্ত কৰাৰ বাবে দেখা গৈছে এনেধৰণৰ যি প্ৰশাসনৰ উচ্ছেদ অভিযান, এক বৃহৎ উচ্ছেদ অভিযান বুলি ক'ব লাগিব। আমি নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শক দেখুৱাই আছোঁ, আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ যি গোৱালপাৰা জিলাৰ যি হাতীমুৰা অঞ্চলত, হাতীমুৰা অঞ্চলত দেখা গৈছে এনেধৰণৰ উচ্ছেদৰ বাবে সম্পূৰ্ণভাৱে সাজু হৈ পৰিছে যি জিলা প্ৰশাসন, আৰু দেখা গৈছে ইয়াত প্ৰায় 1,000 বিঘা মাটিৰ প্ৰায় 500 বিঘা মাটি ইতিমধ্যে বেদখলমুক্ত কৰাৰ বাবে দেখা গৈছে এনেধৰণৰ যি বৃহৎ উচ্ছেদ অভিযানৰ বাবে যি চি আৰ পি এফ বাহিনী, অসম আৰক্ষী, বন বিভাগৰ লোক আহি পেলাই উপস্থিত হৈছে যে হাতীপুৰা অঞ্চলৰ লোক আছে। দাদা, আপোনাৰ ইয়াতে ঘৰ? ইয়াতে ঘৰ? হয়, ইয়াতে ঘৰ। কেনেকুৱা উচ্চৰ অভিযান আৰম্ভ হৈছে? আৰম্ভ হ'ব, আজি আহিছে যদি প্ৰশাসন বিভাগে আহিছে যদি আৰম্ভ হ'ব আৰু। এনেই কিমানমান মানুহৰ ঘৰ? বহুত আছে, মেক্সিমাম 2-3 হাজাৰ ঘৰ হ'ব আৰু। এতিয়া যেতিয়া বানপানী হৈছিল বহুত, তেতিয়াৰ পৰাই আমাৰ ইয়াত বসবাস কৰি আছে। এতিয়া মানুহখিনি ক'ত গৈ আছে? এতিয়া ক'ত যাব আৰু, এতিয়া ক'ত যাব? সিহঁতৰ ঘৰ বাৰী নাই কাৰণে নদী ভাঙা মানুহ সিহঁতে ক'ত যাব? সেইকাৰণে ইয়াত ৰখি আছিল। এতিয়া যদি চৰকাৰে ভাবিয়ে যদি সিহঁতক মাটি পট্টা নিদিয়ে, সিহঁতে ক'ত থাকিব? এতিয়া চৰকাৰে ব্যৱস্থা ল'ব লাগিব। প্ৰশাসনক বা চৰকাৰক কি অনুৰোধ জনাব? চৰকাৰক আমি এইটো অনুৰোধ জনাওঁ যাতে চৰকাৰে এই মানুহখিনিক কিবা স্থায়ী ব্যৱস্থা কৰি দিয়ে, মাটি অলপ চলপ দি যাতে ভৱিষ্যতৰ কাৰণে অলপ থাকিব পাৰে। তাৰ কাৰণে মই চৰকাৰী বিভাগীয় আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী চাহাবক অনুৰোধ জনাওঁ যে এই মানুহখিনিক যাতে নিৰাপত্তা দিয়ে, যাতে ঘৰ বাৰী কৰি থাকিব পাৰে, বাসস্থানটো যাতে দিয়ে আৰু। হাতীমুৰা অঞ্চল হয় এইটো? সেইটো হাতীমুৰা অঞ্চল হয়। কিছু সময় পাছতে যি উচ্চৰ অভিযান আৰম্ভ হ'ব, উচ্চৰ অভিযানৰ বাবে ইতিমধ্যে সম্পূৰ্ণৰূপে সাজু হৈ পৰিছে যি প্ৰশাসন, আমি দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ যি হাতীমুৰা অঞ্চলৰ পৰা দেখুৱাইছে এনেধৰণৰ যি উচ্ছেদৰ বাবে সম্পূৰ্ণৰূপে সাজু হোৱাৰ পৰা পৰিলক্ষিত হৈছে। মই পুনৰ কৈছোঁ, গোৱালপাৰা জিলাৰ যি হাতীমুৰা অঞ্চলত যি 1,000 বিঘা মাটিৰ পৰা 500 বিঘা মাটি ইতিমধ্যে যি বেদখলমুক্ত কৰাৰ বাবে দেখা গৈছে, গোৱালপাৰা প্ৰশাসন ইতিমধ্যে সম্পূৰ্ণৰূপে সাজু হৈছে, আৰু 10খনকৈ যি 100 মিটাৰ লৈ পেলাই এনেধৰণৰ উচ্ছেদ অভিযানৰ বাবে সম্পূৰ্ণৰূপে সাজু হোৱা পৰিলক্ষিত হৈছে। হয়, নিশা মহানগৰী বৰবাৰীত অগ্নিকাণ্ডৰ ঘটনা। বৰবাৰী তিনিআলিৰ বজাৰত লাগিল জুই, জাহ গৈছে শাক পাচলি ফল মূলৰ দোকান। মুঠৰ ওপৰত মুঠ 19খন দোকান জুই জাহ গৈছে। বজাৰখনত দুৰ্বৃত্ত অগ্নি সংযোগ কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। 3খন অগ্নি নিৰ্বাপকৰ বাহনে জুই নিৰ্বাপিত কৰে। বৰবাৰীত এই ঘটনা, বৰবাৰীত নিশাৰ ভাগত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। সম্পূৰ্ণ জ্বলি ছাই হৈ গৈছে। বহু শাক পাচলি ফল মূলৰ দোকান তাত আছিল সেই স্থান, কাৰণ বৰবাৰী বজাৰ সেইখন 19খনকৈ দোকান সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হৈছে। অধিক জনাব আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকাৰে। নিশা মহানগৰী যি বৰবাৰী আছে, সেই বৰবাৰীত বিধ্বংসী অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছে, য'ত যিখন বৰবাৰী বজাৰ আছিলে সেই বজাৰত এই অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছে। অগ্নিকাণ্ডৰ ফলত 18খনো অধিক যি দোকান আছিলে, দোকান যা যোৱা দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত মই বৰবাৰী সেই বজাৰখনত উপস্থিত আছোঁ আৰু ইয়াৰ পৰিৱেশ দেখাবলৈ এই মুহূৰ্তত চেষ্টা কৰিম, যিহেতু এই মুহূৰ্তত দেখিছে যে 18খন যি ব্যৱসায়ী দোকান আছিলে এই দোকান ইতিমধ্যে সম্পূৰ্ণৰূপে ভস্মিত হৈছে। ইয়াত যিহেতু শাক পাচলিৰ লগতে ফল মূলৰ যি ব্যৱসায় আছিলে সেই ব্যৱসায়ীসকলৰ দোকান সম্পূৰ্ণৰূপে নষ্ট হোৱা দেখিবলৈ পোৱা গৈছে। আৰু এই অগ্নিকাণ্ড যিসকল ব্যৱসায়ী আছে তেওঁলোকে এটা কথা স্পষ্টকৈ কৈছে যে ইয়াক কোনো অজ্ঞাত লোকে জ্বলাই দিছে, জ্বলাই দিয়াৰ ফলতে এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে বুলি কৈছে। আৰু নিশা 2 বজাত যি অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হ'ল, তাৰে পিছতে অগ্নি নিৰ্বাপক বাহিনীৰ লোকসকল আহে আৰু লোকসকল আহি ইয়াৰ যি জুই বা যি পৰিস্থিতি সেই পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। আৰু এই মুহূৰ্তত মোৰ সৈতে যিসকল ব্যৱসায়ী আছে তেওঁলোক উপস্থিত আছে, যি তেওঁলোকে যিহেতু ইয়াতে তেওঁলোকে ব্যৱসায় কৰি তেওঁলোকে পোহপাল দি আছিল পৰিয়াল, আৰু তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। কি হৈছিলে কালি নিশা? এইটো যোৱাকালি ৰাতি মোলৈ 3টামান বজাত ইয়াৰে এজনে ফোন কৰিছে যে আপোনাৰ দোকানত জুই লাগিছে। মই ততাতৈয়াকৈ আহি পেলাই 3:30 বজাত পাওঁহি, পাই দেখোঁ যে মোৰ দোকানটোৰ পৰা জ্বলি চাৰখাৰ হৈ গৈছে। মোৰ দোকানৰ পৰা যিগিলা পাচলি দিয়া যায় এইবোৰ গোটেই জ্বলিছে,
আর দোকানের তলত যা আছে সেইবোর জ্বলি গেছে, যেহেতু একদম তললকে যা পাচলি আছে জ্বলিছে সেইব চাই গম পাই যে কোনো শর্ট সার্কিট নয়। আর শর্ট সার্কিট হবলে হলে আমার যে লাইনের মিটার আছে মিটারও জ্বলিব বা ওয়ারবোর জ্বলিব সেইব কোনো ক্ষতি হওয়া নাই, কেবল আমার দোকানের যা সা সামগ্রী আছে এই গোটাই সম্পূর্ণ আপনাদের দেখব সম্পূর্ণ ধ্বংস হয়েছে। কি টাকার আপনার বস্তু আসলে আর যেহেতু আপনাদের ইয়াতে উপার্জন করে যেহেতু পরিয়াল পোপাল করে পোপাল দিয়ে আছে বিশেষ এটা যথেষ্ট আপনার অসুবিধার সম্মুখীন হব, আর কারোর ওপর সন্দেহ হয় নাকি এনে ধরনের কাম করা? এটাতো আমি সামগ্রী মোটামুটি যাকালি এটা যে পাচলি যান দাম আছে পিঁয়াজের যান দাম আছে আলুর আলু পিঁয়াজ বা যা আদা নহরু যান দাম আছে বাকি অন্যান্য পাচলির কোনো বোধে দাম কম নহয়, দুই এবিধ পাচলি দামও আমার বাইরে প্রায় 90% সবজি আইটেমরে দাম বেশি, যেহেতু মোটামুটি প্রায় 25,000 টাকার কালি সবজি আনিছিল আনি কিবা অল চল বিক্রি করেছিল যাকালি আবিলি আনিছিল এই বেহারবাড়ি মার্কেটের আনিছিল যেহেতু ব্রহ্মপুত্র বাজার তারপর আনিছিল আনি সন্ধ্যা সময় বিক্রি করে দিল কিনা অল্প বিক্রি করে পেলায় কালি যেহেতু দেওবার কালি অল্প সোকালে দোকান বন্ধ করে গুছি গেছো, বন্ধ করে পেলায় এটা যে 3:30 বাজার মানে আহি পেলায় চালো এবার জ্বলা খবর পাই পেলায় চাও যে একো নাই সম্পূর্ণ গেছে। কি সময় ঘটনা আর কারোর ওপর সন্দেহ হয়নি? এ যেহেতু ইয়াত শক সার্কিট হওয়া নাই সিলিন্ডার ব্লাস্ট হওয়া নাই কোনবা ইয়াত লোকে ইয়াত জুই জ্বলাই দিছে যেহেতু কারোর ওপর সন্দেহ হয় নাকি আর কি সময় ঘটনা? যেহেতু বস্তুটো এই ঘটনা আসলে আমি দেখা নাই, আমি শুয়ে আছিলো গই দোকান বন্ধ করে শুয়ে আছিলো গই কিন্তু 3:30 বাজার আমার খবর দিলে তারপর খবর পাই আমি আহিলো আহি দেখিলো যে ফায়ার ব্রিগেডের গাড়ি আহি নমাই থেকে গুছি গেছে কিন্তু ইতিমধ্যে বস্তু ভস্মিত একই না অকল সর্বস্ব শেষ হয়ে গেছে। আরক্ষী লোক আহিছিলে কোনোবা? হ্যাঁ আরক্ষী লোক কোনো অহা নাই, মই পেট্রোলিয়া পার্টি এটা অহা বুলি শুনি শুনি কৈছে কোনোবাই লাগবাৰে পুলিচৰ আমি দেখা নাই। কিমান বছৰ আপুনি ইয়াত দোকান দি আছে? ইয়াতে 3-4 বছৰ হল দোকান কৰিব কাৰণে। চৰকাৰ কিবা জনাব আপুনি আপোনাৰ যথেষ্ট ক্ষতি হৈছে যিহেতু চৰকাৰক আমি তো সহায় বিচাৰিছোঁ কাৰণ আমি এতিয়া এই দোকানে বেচা কিনা কৰি আমি পৰিয়ালটো পোহপাল খাটিছিলোঁ এতিয়া মানে আমাৰ খাবার উপায় নোহোৱা হল কি কৰি খাম কি কেনেকে ক'ত যাম কি কৰিম, কারণ যেহেতু আমার লড়াবলে শিক্ষিত লড়া এটা পড়ুয়ে আসলো স্কুলের লড়া চলে আসলে এটা পড়ুয়ে আসলো। ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। করিমগঞ্জত কুখ্যাত সাইবার অপরাধী গ্রেপ্তার, নিলাম বাজার এলাকার বগুড়ি খাল বগির খোলা গাঁৱৰ গ্রেপ্তার করা হয়েছে সাইবার অপরাধী, সাইবার অপরাধীটির নাম হয়েছে আমিরুল হক, গুজরাট আরক্ষী অভিযান চলাই গ্রেপ্তার করেছে আমিরুলক, ভুয়া আধার কার্ড প্রস্তুত করে গুজরাট আর রাজস্থানের বহু লোকক প্রবঞ্চনা করে ধন আত্মসাত করে একটা চক্র চলাই আছে, চক্রটির মাস্টার মাইন্ড আছে করিমগঞ্জের আমিরুল হক। করিমগঞ্জত কুখ্যাত সাইবার অপরাধী গ্রেপ্তার করা হয়েছে, নিলাম বাজার এলাকার বগির খোলা গাঁৱৰ গ্রেপ্তার করা হয়েছে, সাইবার অপরাধীটির নাম হয়েছে আমিরুল হক, গুজরাট আরক্ষী অভিযান চলাইছিল আমিরুলক, ভুয়া আধার কার্ড প্রস্তুত করে গুজরাট আর রাজস্থানের বহু লোকক প্রবঞ্চনা করে ধন আত্মসাত করে আসছিল এই চক্রটি। ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। ইসরায়েলের সরতাজ হুম, শহর সে গাঁও তক সড়কো কা মোহতাজ হুম, আ রহা হুম মে আসাম কি সড়কো পর, কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুম, কমিং সুন কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইয়োর নিড। কাইলৈ মিজোরাম বিধানসভা নির্বাচন, 40 আসনের বাবে অনুষ্ঠিত হব নির্বাচন, 8,57,000 ভোটারে 174 প্রার্থীর ভাগ্য নির্ণয় করব। এম এন এফ জেড পি এম আর কংগ্রেসের মাজত তিনকুনিয়া যুজর সম্ভাবনীয়তা,
और यार चारिता समस्त प्रार्थित आपे दिखे कि आपे जीत बड़े एक प्रचार ना चलवा गति के ठीक तैने प्रभाव नपरबे जानवर गई है। जो ग्राउंड जीरो रिपोर्ट चाँव तीन डिसेम्बर घोषणा हम निर्वाचन फलाफल कई जीत पार भगरे भोट केन्द्र समूह शारी पाव राइजे निजर पसंद प्रार्थीगढ़ भोट दी एहजार दुश चौहत्तर भोटकेंद्र नियोग पांच हजार पोलिंग विषय आज पार भगते पोलिंग विषय रावना से एहजार दुश चौहत्तर भोटकेंद्र उपस्थित देवबार दिन छयाशी भोटकेंद्र रावना है पोलिंग विषय और आज भोटकेंद्र रावना एकांश पोलिंग विषय और जो चुना है प्रचार कथा तैयार दिन पूर्वे प्रचार अंत पर मिजोराम और कारण आज कारण देवबार जीतु तक विशेषभव ख्रीटानधर्मी धर्मवलम्बी लोक बस कर गति के देवबार दिन क्या प्रचार चलो हुआ ना एट दिन पूर्वे निर्वाचन प्रचार अंत पर और इतना कथा एन शांत ठा गति के तक बड़ेष विक्षिप्त घटना कथ ना जदि किसु स्पर्शकतर एलिका आए केन्द्र आए जो इतिम्य सुरक्षा व्यवस्था कर पोलिंग प्रिजाइडिंग विषय रावना कल पुवार भगत रावना और आज रावना आम ज्येष्ठ सांबा विजु कुमार डेकाय आम पुवार भगर पर पुनपत सम्प्रचार देखा इतना आम आहूँ मिजोराम निर्वाचन सीमान कथ सीमान समूह सिल कर दिया मिजोराम आंतराज्यिक और आंतराष्ट्रीय सीमान सिल कर दिया देवबार भोटदान समय सीमान सिल कर सिल कर मिजोराम म्यांमार आंतराष्ट्रीय सीमान सिल कर मिजोराम बांग्लादेश आंतराष्ट्रीय सीमान सिल कर मिजोराम सुबुरिया राज्य सीमान सीमान कटकटिया तला निरापत्ता व्यवस्था हाथीगावत एक जघन्य घटना संघटित एगारी बार बस किशोरी धर्षण करुवके युवक नाजिमुद्दीन नाजिमुद्दीन एगारी चालक एपार्टमेंट थके सिजुबारी एपार्टमेंट यह घटना संघटित अभियुक्त नाजिमुद्दीन घर से शिलचर मुन्नाब चौधरी नाम एज लोकर घर ड्राइवर हिसाब से नाजिमुद्दीन एवं नाजिमुद्दीन पलतक अवस्था आए आरक्षी अभियान आरम्भ कर नाजिमुद्दीन पलतक अवस्था आए एपार्टमेंट मुन्नाब चौधरी नाम एज लोकर घर गाड़ी चलाई नाजिमुद्दीने और यह एपार्टमेंटते यह घटना संघटित हुआ क्या बार बस किशोरी धर्षण करुवके युवक नाम आम कैसे नाजिमुद्दीन और नाजिमुद्दीन घर से शिलचर वाहन चालक हिसाब से तक कर्मरत आपार्टमेंट खेल खबर भारत महिला हकी दल एशियन चैम्पियंस ट्रॉफी जय फाइनल जापानर विरुद्ध भारत चार शून्य गोल जयलाभ झारखंड अनुषित वुमेन्स एशिया चैम्पियनशिप ट्रॉफी 2023 भारत महिला हकी दल अधिनायक सबिता पुनिया पुनर्बार कैसे भारत महिला हकी दल एशियन चैम्पियन ट्रॉफी जय कर फाइनल जापानर विरुद्ध भारत जयलाभ कर चार शून्य गोल जयलाभ कर और झारखंड अनुषित वुमेन्स एशिया चैम्पियनस ट्रॉफी 2023 भारत महिला हकी दल अधिनायक सबिता पुनिया अच्छा लग रहा था। आए थे तब थोड़े टेंस भी थे क्योंकि पता था जापान अच्छी टीम है, बट हमें खुद के ऊपर था कि हमें कैसे स्टार्ट करना है, हम उस चीज में बिजी थे। बट जापान ने बहुत अच्छी फाइट दी तीन क्वार्टर तक और टीम ने बहुत अच्छा एफर्ट्स किया, अच्छा खेली टीम काफी। यही था हमारी हॉकी, अटैकिंग हॉकी हमारी स्ट्रेंथ है और फर्स्ट क्वार्टर में एक गोल के बाद हम थोड़े से डिफेंसिव हो गए थे। हाफ टाइम में यही बात की थी कि अगेन हमें अटैकिंग हॉकी खेल रहे हैं। दुर्दान्त बोलिंग और बेटिंग चलित आईसीसी विश्वकप अब्याहत आज भारत जयर धारा देवबारे कलकाता इडेन गार्डेन अनुषित अष्टम मेच जयलाभ कर टीम इंडिया दुर्दान्त प्रदर्शन दक्षिण आफ्रिकार विरुद्ध 243 रान जयी हल भारत मैन इन ब्लूर बेटिंग बोलिंग विक्रम विध्वस्त दक्षिण आफ्रिका दक्षिण आफ्रिकाक 327 रान टार्गेट दी भारत भारत हाथ मात्र 83 रानते अल आउट दक्षिण आफ्रिका भारत विराट कोहलीर अपराजय एश एक रान श्रेयस आयरर 77 रान और रोहित शर्मार 40 रान संग्रह भारत रवीन्द्र जडेजा दखल कर सर्वाधिक 5 विकेट 9 ओवर 33 रान दी जडेजा दखल कर 5 विकेट कुलदीप यादव मोहम्मद सामिये दखल कर 2 विकेट 8 मेच 8 रन जयलाभ कर 16 पॉइंटर शीर्ष दक्षिण आज मैन इन ब्लू
लगा नहीं कि कैसे वर्ल्ड कप का मैच हो रहा है, जैसे कोई क्लब टीम के साथ खेला इंडिया, ऐसा लग रहा है कि एक ही डर हो रहा है, एक ही डर और डर लग रहा है कि डर लग रहा है कि लॉब एवरेज बोल के एक चीज है, वो ही डर लग रहा है। लेकिन ऐसा कभी खेलता हुआ खेलते हुए नहीं देखा इंडिया को। हाँ, सभी लोग बोल रहे हैं कि मैं जडेजा जैसा लग रहा हूँ, और जडेजा पांच फाइफर भी मिला है उसको, पांच विकेट भी मिला उसको। शुरू से ही पता था कि जीत भारत की होनी है, क्योंकि भारत ने खूब जमकर खेला, और सबसे ज्यादा कोहली जी, आज उनका जन्मदिन भी था और उन्होंने एक रिकॉर्ड भी ब्रेक किया है, तो बहुत बहुत शुभकामनाएं उनको। और वैसे भी भारत जब ठान लेता है तो ऐसी कोई चीज नहीं जो वो जीत नहीं सकता। टीम इंडिया ने दिखा दिया कि स्ट्रॉन्ग कौन है, और बॉलिंग किसकी है, और बैटिंग किसकी है, और कोहली ने जो गिफ्ट दिया है बर्थडे का, अनबिलीवेबल। तुम जियो हजारों साल किंग कोहली, इज द बिल्कुल रन। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। বাতৰি আগবঢ়া।